ป้าดพี่น้อง สบายดีพี่น้อง ข้าวสารนี่ก็คือบ่เอาไปไว้ ข้าวอันนั้นไว้อยู่ว่ามันนอนแต่ว่า ข้าวสาร ข้าวเงิน ข้าวอันนะคำ เอาข้าวมันนอน พี่น้องเอ้ย เงียบ เงียบสงัด ผู้ ทางนะ ทางเด็กๆ มันพากันล้างถ้วยบ่นะ เฮ้ย สิพากันล้างถ้วย ป๊าด กินบักนาว กินหยังหำนะ ทัน ปะเทินแนวตำหั่นนะ เลิศแท้เฮ้ยซุ แนวตันเอาอันดาบดาอันด้ามจอง เทคนิคใหม่ นี่น่ะ ปองเบียร์เขาเห็น ด้ามจอง หึ เดี๋ยวพอมึงเก็บนะ โอ้ ถุงหมักทันเพิ่น ป๊าดโถ เก็บเรียบร้อยแล้วได้พี่น้อง เงียบสงัด โพน โพน อันนี้เพิ่นเขาถิ่มให้เพิ่นเก็บเองได้นี่ ผู้เจ้าของเฮือนเก็บเองว่าซั่น กินแล้วเขาหนีไวๆ เออ ฝากเงิน ฝากเงินมาใช้ ฝากเงินมาจ่ายค่ารถเด้อ ปานเช้าบอกฝากเงินมาจ่ายค่ารถนะ ค่ารถไปเฮ็ดบัตรได้ บ่ได้เฮ็ดงานบ่ โอ้ คือสบายแท้ อยู่ไสเกาะ โคราชน่ะ จุมป้าก็เลี้ยงงัวคือกัน สบายคือกัน หากอยู่ สิอยู่โคราชหั่นแหละ จุมป้า ป้าอัน ป้าเกตนะ ใช่โคราชให้ปากซ่อง เพิ่นเว้ากับบ่าวผัวเพิ่น ปากซ่อง เว้ากับผัวเพิ่น สบายดี เขาเนาะ เขานะ เอาขึ้นมาไว้เทิงหัวพี่กับขี้มิ้นนั่น วิทย์เช้าคืนจะเอาออกไป ไผสิไปปาเนี่ยนั่น เขาก็ดอกไม้ โอ้ สะอาดสะอ้านเฮือนเพิ่นก็ดี เพิ่นเว้ากับผู้บ่าวเพิ่น ผัวเพิ่น ป้าน ยิ้มเปยๆ โอ้ ยิ้มเปยๆ เบิดตูดเพิ่นก็ดี ใช่ จนเบิดตูดเพิ่น โอ้ย เดี๋ยวจะไปหาใหม่ เขาก็ขายเบิดว่าซั่น เขาขายเบิดแล้วว่าซั่น มาซื้อกิน มีแต่เก็บถ้วยและขึ้นมา เขาล้างเลยนะ เขาล้างใส่กระนะ เที่ยงไว้เลย เก็บถ้วยแล้วมากิน เออ เก็บถ้วยมาไว้ มากิน เว้าผิดนี่ แล้วเรียบร้อยพี่น้อง เพิ่นก็เว้ากับผัวเพิ่นหั่นแหละ หลายคู่หลายคนว่า เฮ้ย อัน 50 ล้านนะ เท่าไหร่ก็เฮ้ย เป็นเงินบาทนะ ถ้า 60 ล้าน 80,000 บ่ อัน 50 ล้าน 50 ล้านนั้น 80,000 เด้อพี่น้อง 80,000 บาท 80,000 กว่าบาท 80,000 กว่าบาท หลายคนก็ถามว่าเจ้าบ่าวแม่นบ่ เจ้าบ่าวผู้น้อยๆ ว่าซั่น บ่แม่น อันนั้นหมอสื่อแน่เนาะ อันนั้นหมอสื่อแม่นบ่เฮ้ย หมอสื่อ โอ้ คือหน้าตาหล่ออยู่ได๋ หาได้ กันเมียเขาเจ้าก็มานำ เอา บ่ เฮาย่องไปซื่อๆ ได้พี่น้องเอ้ย เฮาก็ย่องไปซื่อๆ หั่นแหละ เออ หน้าตา โอ้ หล่อเนาะ เว้ากันหมด เฮ้ย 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 ว่าซั่น หล่อแล้ว ว่าซั่น ก็แม่นหลานสาวบ่น้อยนะ เออ หลานสาวบ่ บ่แม่นเมียบ่นะ เออ ยังบ่ทันได้มีเมียเนี่ยนะ กับผู้กับเมียเลยนะ บ่ เออ หลานสาวลาว แต่อันนั้นก็หลานเขย เว้ากับผัวยิ้มน้อยยิ้มใหญ่ อารมณ์ดี ฮ้อนก็บ่เป็นฮ้อนแล้วบาดนี้ ฮ้อนก็หนาวแล้วบาด เจ้าบ่าวบ่ได้มาเด้อพี่น้อง เจ้าบ่าวอยู่โคราชพุ้น เลี้ยงงัว หลายคนเพราะว่าถามหาเจ้าบ่าว เฮ้ย เขาคิดว่าเจ้าบ่าวตัวได้เด่นพวนหมอสื่อนะ เขาคิดว่าเจ้าบ่าวตัวได้หมอสื่อนะ เจ้าบ่าว ป้าดู เป็นนางยิ้มน้อยยิ้มใหญ่ พี่น้องเอ้ย นางยิ้มน้อยยิ้มใหญ่ ว่าเว้ากับผัวเธอ ผัวใหม่ เขาใหม่ว่ามันกำลังมีความฮักเลย โอ้ย เฮาก็สิได้เมือหมู่บุญแล้วได้พี่น้องเอ้ย สิไปแต่งแนวบุญหมู่บุญก่อนเด้อพี่น้องเด้อ มาหมู่บุญ แต่งแนวไปหมู่บุญพี่น้อง มีดอกไม้ ถ้ามีเทียนก็ใส่เทียน ไม่ใส่เทียน เอาเทียน เทียนคู่หนึ่ง อันนี้ซองเขาเจ้าให้มา แล้วก็มีเทียนคู่หนึ่ง ดอกไม้คู่หนึ่ง แต่งของบุญ เทียนคู่หนึ่งพี่น้อง ถือแพรไปกับเมตตา แพรยาย อยากนอนดิ ไปพี่น้อง ใส่สิ้นอันนี้เลยไป เปลี่ยนสิ้นก่อน มื้อนี้ไคๆ แหน่ บ่หนาวปานใด มีแดด มีหยังแหน่ บรรยากาศพี่น้องเอ้ย แดดแหน่ ธรรมดา แต่ว่า แดดบ่แฮงปานใด ผู้ดีหั้นนะพี่น้อง ลม หากลมบ่แฮง แต่สองสามมื้อนะลมแฮงขนาด ลมแฮงเติบ สองสามมื้อนะ ก็หลายคู่หลายคนเนาะ เอฟซี ก็ขอบคุณขอบคุณที่มาส่งให้กำลังใจให้แม่บ่าวลุงเนาะ ที่ว่าเพิ่นยินดีนำ เฮาก็ยินดีนำเพิ่นนั่นแหละ ที่ว่าเพิ่นสร้างครอบครัวใหม่ มีชีวิตใหม่ เริ่มต้นชีวิตใหม่เนาะ กะผัวเพิ่นนั่นบ่ได้มา เฮ็ดงานอยู่โคราชเลี้ยงงัว แล้วกะแม่บ่าวลุงกะจักมื้อใดสิได้ลง บ่เฮิงดอกพี่น้อง จักหน่อยเพิ่นก็ได้ลงไปเฮ็ดงานนำกันพู้นแหละ เห็นหน้ากันก็เห็นในโทรศัพท์นั่นแหละ คือเห็นนั่นแหละพี่น้องเอ้ย โทรคุยกัน โทรเว้ากัน นัดกันหั้นนะ โอเคพี่น้อง เฮาก็สิขอจบคลิปไว้เพียงเท่านี้ก่อนเด้อ ฝากกดไลค์กดแชร์กดติดตามช่องน้องพายุเด้อ คลิปหน้าพ้อกันใหม่ อยู่ดีมีแฮงหมดทุกผู้ทุกคน สบายดี